그리스도의 평강이 너희 마음을 주장하게 하라. 너희는 평강을 위하여 한 몸으로 부르심을 받았나니 너희는 또한 감사하는 자가 되라. キリストの平和があなた方の心を支配するようにしなさい。そのためにこそあなた方も召されて一体となったのです。また感謝の心を持つ人になりなさい。 아멘. 오늘은 참된 평강에 대해서 함께 나눠보는 시간이 되기를 바랍니다. 今日は真の平安について皆さんと共に恵みを分かち合いたいと思います。 아멘. アメン。 참 평강이 무엇인가, 성경적인 평강이 무엇인가 먼저 알아야 할 필요가 있어요. 真の平安とは何か、聖書的な平安とは何かということをまず知らなくてはなりません。 왜냐하면 그 베이직 컨셉트가 벌써 세상의 평강과 성경의 평강이 다르기 때문입니다. なぜならその基本的な考えがですね、この世の平安とそしてその神の平安というのが異なるからなんです。 오늘 만약에 세상적인 성경적인 이 평강을 얘기하지 않는다라면 今日もし聖書的なこの平安について話さないならば、 세상이 말하는 동일한 어떤 명상이라든지 어떤 침묵 속의 내면의 치유라든지 이런 것만 얘기할 거예요. もうそしたらですね、この世が教えるようなこの心の癒しとか沈黙の中での安らぎということしか伝えることができなくなるんです。 아니, 어떤 스트레스를 어디에 발산해야 됩니다라든지 어떤 여행이라든지 취미 생활을 해야 된다라든지 이런 식으로만 답할 수밖에 없어요. このストレスを発散するために旅行をしてくださいとか趣味を見つけて生きてくださいという話しかできなくなります。 세상이 말하는 평강이랑은 우리 지금 어려운 상황을 피해야지 평강을 얻을 수 있다라고 말합니다. この世が教える平安というのは、今置かれている苦しい状況から離れた時に平安が訪れるというふうに教えるんですね。 그래서 쉬워야 되고요, 편해야 되고요, 안락을 해야 돼요. だから簡単でなくてはならない、そして楽でなくてはならない、またそこには安楽がなくてはならないというふうに教えます。 그러나 성경이 말하는 참 평강은 무엇이냐면 그 장소에서 그 자리에서 しかし聖書が教える真の平安とは何か、その場所でその置かれた状況の中で 그 전쟁과 같은 상황 속에서도 평강할 수 있는 힘과 능력을 말한다라는 것입니다. その戦争のようなそういう置かれた状況の中でも勝利できる平安を意味しているんです。 아멘. アメン。 오늘은 그 평강에 대해서 나눌 것이에요. 今日はその平安について分かち合いたいと思います。 이 사회인들에게 1년 안에 가장 우울증이 찾아오는 날이 있대요. この社会人にとって1年で最も憂鬱になる期間があるんですね。 골든 위크랑 실버 위크라고 합니다. それはゴールデンウィークとシルバーウィークだと聞きました。 에? 그러죠. 皆さんって思うかもしれません。 많이 쉬고 많이 놀 수 있는 시간인데 그때 가장 우울증이 찾아온다니요. 長期休暇でたくさん休んでたくさん遊べるのに、その時一番憂鬱になるんですか？ 그 긴 휴일이 있고 난 후에 それはどういう意味かというと、長い長期休暇の後の話なんです。 이제 다시 일해야 될 때에 もう一度仕事に戻んなきゃいけない。 다시 그 전쟁터로 나아가야 할 때에 またその戦場に出ていかなきゃいけない。 그때 우울증이 온다라는 거예요. その時憂鬱になるんですね。 안 그러십니까? そうではないでしょうか。 여러분들 중에 나는 아닌데 라고 하시는 분들이 계실지도 모르겠는데 もしかしたら皆さんの中では私は違いますというふうに座っているかもしれません。 제가 여러분 얼굴들을 봤어요. 누군지. でそういう方々の顔を今覚えておいたので、 나중에 교회 봉사를 시키도록 하겠습니다. 後で教会の奉仕たくさんやらせたいと思います。 언제까지 견뎌내는가 한번 보길 いつまで 바랍니다. 耐えられるかやってみようと思います。 이렇게 다 공감하실 거예요. 마, 계속 일을 하고 있다가 이제 조금 쉬었는데 다시 일을 해야 될 때에 だからこれは皆さん共感できると思うんですね。ずっと働いていて休暇があってまた働かなきゃいけないという時。 근데 사실 쉽고 편안하고 안락함 속엔 누구나 평강을 가질 수가 있어요. でも実際は簡単な場所、そして安楽な場所では誰でも平安を持つことができます。 이 고립된 현대 사회의 심리 상담사들 많은 돈을 들여가면서 이 카운슬링을 받는다라고 해요. この孤立したこの現代の社会人はですね、心理カウンセラーにたくさんのお金を費やしてカウンセリングを受けるんです。 제가 미국에서도 제 친구가 하나가 있는데 이 크리스찬이 아닌데 심리 치료를 받는데요. で私の友達も友人がアメリカにいるんですけども、彼はクリスチャンではなくて心理カウンセリングを受けています。 그래서 시간당 얼마나 하냐고 물어보니까 それで1時間いくらなのって聞いてみたら、 500불씩 한다라는 거예요. 5万円と言ったんです。500ドルと言ったん 근데 です。 그거는 더 비싼데도 더 많다라는 거예요. だから
もっと高いところもたくさんあるよというふうに言っていました。 물론 제가 생각하기로는 물론 이유는 어느 정도는 있는 것 같아요. 또 まあ、 해결이 私 되는 が 부분도 또 そ 어느 の 정도 思う 있고. にもそのカウンセリングを受けるというところに理由は、いくつかはあるとは思います。 내 이야기를 들어주고요. 自分の話をまず聞いてくれる、 또 공감해주고요. 共感してくれる。 또 이런 문제점들, 이런 장소가 있으면 여러분이 스트레스를 받으니까 조심하세요라고 해요. まあ、こういう場所、こういう人であなたはストレスを受けるからこれを気をつけてくださいと。 근데 문제는 해결책이 없다라는 거에 있어요. でも問題点は解決策はないんですね。 결국 해결책이라는 것은 다 비슷한 말을 합니다. で解決策と言ったらみんな同じようなことを言います。 좀 안정하셔야 돼요. 少し休んでください。 좀 쉬셔야 돼요. もうちょっと楽なふうに生きてください。 조금 안락한 공간을 만드셔야 돼요. 나만의 공간을 만드셔야 で 돼요. 自分が安らぎを得る空間を作ってください。 아, 스트레스 받지 마세요. ストレスを受けないでください。 저는 이런 이야기를 들으면 막 화가 나요. 私はこういうこと聞くとイライラしてくるんですね。 아니 누가 안정할 줄 몰라서 안 합니까? 誰も安らぎたくなくて安らいでないわけではないと思うんです。 쉬고 싶지 않아서 안 쉽니까? 休みたくないから休んでないわけではないんですね。 평강한 환경이 있는데 안 가는 겁니까? 아니잖아요. 平和な空間があるっていう知っててそこに行きたくないから行かないわけではありません。 이렇게 이상적인 것과 현실의 차이를 잘 구별하지 못한다라는 거예요. だからこの理想と現実をこれを区別してよくできていないと思うんですね。 그러니까 아무리 이야기를 들어도 해결책이 없는 거예요. 자꾸 도망가려고만 하는 거예요. だからどんなにそういうふうにカウンセリングを受けても解決策を教えるんじゃなくてどこかに逃げようとします。 근데 참 저는 더 걱정인 건 뭐냐면 교회 안에 이런 심리 치료를 한다라는 게 더 큰 걱정이에요. でも私がもっと心配しているのは教会の中でもこういうふうに心理カウンセリングをしようとしているっていうのが怖いんです。 심리적으로 사람을 위안을 주고 토닥여주고 조금 편해지면 또 세상에 나가서 막 대판으로 싸워 또. それで心理的に人をですね、癒しを与えたり慰めたり力を与えたりしてそれで外に行ったらまた戦いの中に入っていかなくてはならない。 그래서 점점 어떻게 되냐면 점점 집에를 안 가. だからどうなっていくかというと教会の中はじゃあいいから外に出たくない、もう家に帰ろうとしないんです。 계속 교회에 있어요. 계속 교회에 も 있어요. うずっと教会にいようと思うんです。 이것은 진리를 아는 것이 아닙니다, 여러분. でも皆さんこれは本当に真理を知っていることではありません。 근본적인 문제를 해결한 것이 아니에요. 根本的な問題を解決したとは言えないんです。 진리는 우리를 변화시켜서 그 상황을 이기게끔 해주는 것이 진리입니다. 真理は私たちを変えてその状況でも勝利できるようにする力が真理なんです。 아멘. 아멘. 그래서 우리는 받은 진리를 가지고 무장되어서 가정에 나가서 일터에 나가서 그곳에서 승리하시는 것이 크리스천이에요. ですから私たちは受けた恵みを持って平安を持って職場に出ていく、家に出ていく、そして戦場に出ていってそこで勝利していくのが私たちクリスチャンなんです。 아멘. アメン。 예수님께서 이 땅에 오셔서 폭풍을 잔잔케 하신 것처럼 イエス様がこの地上に来られて嵐を鎮められたように 여러분의 삶 속에서 예수 그리스도의 이름으로 명령하여서 잔잔케 해야 됩니다. 皆さんの人生の中でもそのような嵐をイエス・キリストの皆によって命じて鎮めなくてはなりません。 더 이상 피하지 마세요. だからこれ以上逃げないでください。 피해진다라고 좋아지는 게 절대 아니에요. その問題を避けるからといって良くなるということではないんです。アメン。アメン。 그 해결책을 또 말씀해 드리겠습니다. また解決策について話したいと思います。 자, 고린도전서 15장 57절을 보시면 第一コリント15章の57節 우리 주 예수 그리스도로 말미암아 우리에게 이김을 주시는 하나님께 감사하노니라고 되어 있습니다. しかし神に感謝すべきです。神は私たちの主イエス・キリストによって私たちに勝利を与えてくださいました。 아멘. アメン。 자, 이렇게 우리는 승리할 수 있다. 예수 그리스도로 말미암아 승리할 수 있다라고 말씀하시는데 私たちはイエス・キリストによって勝利することができると書いてあるんですね。 자, 더 근본적인 문제는 이거예요. 根本的な問題はこれです。 왜 내가 예수 그리스도의 이름을 알고 있는데 오늘 평강하지 못하는 거예요. なぜ私はイエス・キリストの皆を知っているのに今日平安がないのか。
이것을 성경을 통해서 찾아야겠죠. 왜 우리가 평강하지 못하는가? これを聖書を通して探さなきゃいけないんですね。なぜ私たちに平安がないのか。 그리고 이것이 모든 인류의 시작과 끝의 문제라는 것을 이 선고를 통해서 알게 되실 そ 것입니다. して聖句を見るとこれがすべての人間の初めから終わりであるということが分かるようになります。 똑같은 문제를 가지고 있기 때문에 우리 인간은. なぜなら私たち人間はみんな同じ問題を持っているからです。 자, 이사야서 48장 18절입니다. イザヤの48章の18節 나에게 주시는 말씀이라고 같이 읽길 바랍니다. 自分に与えてくださった御言葉だと思って一緒に読みましょう。 네가 나의 명령에 주의하였더라면 너의 평강이 강과 같았겠고 내 공의가 바다 물결 같았을 것이며 あなたが私の命令に耳を傾けさえすればあなたの幸せは川のようにあなたの正義は海の波のようになるであろうに。ここに幸せって出てくるんですけども、韓国語とか英語の翻訳を見ると平安と書いてあります。 peace라고 되어 있습니다. 平安と書いてあるんです 자, ね。 19절 보시면 내 자손이 모래 같았겠고 내 몸의 소생이 모래알 같아서 그의 이름이 내 앞에서 끊어지지 아니하겠고 없어지지 아니하였으리라 하셨느니라. あなたの子孫は砂のようにあなたの身から出るものは真のようになるであろうにその名は私の前から断たれることも滅ぼされることもないであろうに。 아멘. アメン。 여러분이 성경을 통해서 알아야 될 것은 성경은 우리에게 정답을 말해주고 계세요. 皆さんが聖書を知らなきゃいけないのは聖書は私たちに正解を教えています。 아멘. アメン。 저와 여러분이 하늘에서부터 좋은 것을 얻기를 원하신다면 주세요 주세요가 아니에요. 皆さんと私が天から良いものを得たいと思うならばくださいくださいでは足りないんですね。 성경에 기록되어 있는 우리의 문제들을 비춰서 해결을 하셔야지 받을 수가 있어요. 聖書に出てくる私たち人間の根本的な問題を照らし合わせてこれを解決したときに上から良いものを受けることができます。アメン。アメン。 내가 그릇이 준비되어 있지 않으면 받을 수가 없는 것이 진리예요. 私の器が準備できていなかったら受けることができないというのが真理です。 아멘. アメン。 그래서 저는 하나님의 말씀을 보면 항상 저의 마음에 이 뼈를 막 때리시는 것 같은 것을 느껴요. ですから私は神様の御言葉を見るときに私の骨をですね主が打ち叩いてくださっているようなそういう感覚を覚えます。 왜냐하면 인류의 에덴 동산에서부터 지금 우리 현재의 삶 속에서 일어나는 일이 비슷하기 때문이에요. 전혀 다르지 않아요. なぜなら人類の始めエデンの園から現代の私たちのこの人生生き方に至るまでこの人間というのは全く変わっていないんですね。 성경은 지속적으로 우리 인생에 대해 해결책을 말씀해 주시고 계심에도 불구하고 우리는 여전히 그 말씀에 순종하고 인치하기 때문에 변함이 없어요. 聖書は昔から変わらず今まで私たちの人生の問題の解決策を教えてくれているのに私たちがそれに聞き従っていないから何も変わっていないというのが事実です。 제가 개인적으로 성경을 진리라고 생각하는 많은 이유들이 있는데요. 私が個人的にですね聖書は真理であるというふうに思っている多くの理由がありますけれども 몇 주 전에 목사님께서 말씀하셨듯이 이스라엘이 회복되어지는 약속과 성취 그런 것들 この数週間前にダニエル先生もおっしゃいましたけどもこのイスラエルが回復していく過程この回復と成就こういったもの 근데 성경을 통해서 볼 수 있는 것은 완전히 거울과 같이 나의 극현실된 모습을 보여주신다라는 것에 있어요. この聖書を見ると本当に鏡のように自分をですね自分の超現実を映しているというふうに言えます。 너무나 나를 잘 아는 거예요. 하나님의 말씀이. 神様の御言葉は私のことを本当によく知っているんですね。 그래서 그 앞에 겸손해질 수밖에 없게 만드시는 것이 하나님의 말씀이에요. だからその前では謙遜にならざるを得なくするのが神様の御言葉です。 아멘. アメン。 이 미신자들 중에서는요, 성경은 여러 사람들이 기록한 이 책인데 이것을 어떻게 믿느냐, 하나님의 영감이라고. この未信者の中では聖書はいろんな人が書いた書物だからこれが神様の霊感によるものだというのはどうやって信じられますかと思う人がいま 근데 す。 여러분 상식적으로 한번 생각해 보길 바라는 것은 でも皆さん少し常識的にちょっと考えてみましょう。 성경책은 소위 이스라엘 사람들 유대인들이 쓴 글이에요. この聖書というのは、俗にユダヤ人またイスラエルの人が書いたものなんですね。 근데 이 고향 사람들이 이스라엘에 대해서 자기 임의로 기록했다라면 でその自分の国自分のその人種っていうそのイスラエルの人ユダヤ人が
自分の思い通りにこれを書いたならば 내가 지금 나의 나라에 대해서 기록한다라고 생각해 보세요, 여러분께서도. 皆さんが今自分の国について記録するというふうに思ってみてください、ね。 자, 여러분은 일본이라든지 한국이라든지 중국에 대해서 지금 글을 써야 돼요. 皆さんは今日本、そして韓国、また中国について書かなくてはならないとします。 100이면 100 다 좋은 얘기만 할 거예요. もうきっとこの良いことを書くと思うんですね。 우리 일본은 이렇게 해서 좋고 이런 게 좋고 이래서 발전했고 이래서 뛰어나고 私たちの日本はこういうところがすごく優れていて、こういうところが良くて、これがあったから発展してきました。 우리 한국은 이래서 좋고 이래서 좋고 이래서 좋고 다 좋은 얘기만 이상적인 이야기만 할 것이에요. そして私たちの韓国はこれが良くてあれが良くてというふうに理想的なことをいっぱい書くと思います。 근데 성경을 기록한 사람들의 내용을 보면은 이스라엘의 가장 더럽고 가장 추악하고 가장 거부감이 드는 기록들을 다 기록하고 있습니다. でも聖書の記録を見るとイスラエルの最も汚い部分、そして最も表に出したくない部分、こういったものが記録されています。 자기 나라에 대해서 그렇게 욕하는 사람이 있을까요? 自分の国についてこれほど多くの人が悪口を書くということがあるでしょうか。 어떻게 보면 자기 욕을 하는 책을 쓰는 사람이 있을까요? また自分の悪口を書く、その自伝を書く人がいるでしょうか。 또 제가 좋아하는 다윗의 기록을 봐도 그래요. また私が好きなダビデの記録を見てもそうです。 다윗은 하나님의 마음에 합한 사람이라고 했습니다. ダビデは神の御心にかなった人だと書いてあります。 근데 그 다윗조차도요, 하나님은 그냥 감추지 않으세요. 그 어떤 죄도. その神様の御心にかなっているダビデでさえも神様は小さな罪も隠すことはされませんでした。 조금 감춰줬으면 좋겠는데 읽는 사람들한테는 読んでる人が気まずくなるような内容もあるからちょっと隠したらよかったのにと思うかもしれません。 절대 죄에 대해서는 눈 감아주지 않고 덮어주는 것이 없어요, 성경은. でも聖書は罪に対しては目をつぶってくれることも、そして覆い隠してくださることもありません。 그래서 하나님의 영광으로 그 말씀, 영감으로 그 말씀 기록됐다라는 것을 우리는 안다라는 거예요. 진리만이 기록되어 있으니까. だから真理だけが記録されているから、これは神様の霊感によって記録されたということがわかるんです。 아멘. アメン。 우리 인간의 근본적인 문제와 그 문제를 해결시켜 주시는 책이 바로 성경입니다, 여러분. 私たち人間の根本的な問題とその問題を解決してくれる本が皆さん聖書なんです。 아멘. アメン。 저는 이 책을 보고 있으면 더 이상 그들의 이야기가 아닌 걸 알아요. 私はこの本を見ているともはやですね、彼らの話ではないということがわかります。 그 책을 보고 있으면 더 이상 이스라엘 다윗의 이야기가 아니에요. この本を見ているともはやダビデの話、イスラエルの話ではないということがわかります。 오늘 나의 이야기임을 알게 돼요. 今日私に話しているんだということがわかるんです。 아멘. アメン。 그래서 하나님의 말씀은 과거나 현재나 미래에 진실되게 극현실로 나타나게 될 것입니다. 그것을 아셔야 돼요. 그래야 성경을 아는 거예요. だから神様の御言葉は過去、現在、未来にですね、私たちに超現実的に変わらずやってくる。これが聖書だということを皆さん知ってください。 아멘. 세상 자서전이나 신화 또는 사람이 지어낸 종교들을 보면 다 이상적인 이야기만 해요. 좋은 이야기만 해요. この世にある、自伝書だったり、そして神話だったり、何かこう書かれたものが見ると、宗教について書かれたものとかを見ると理想的な話ばかり書いてあります。 만약에 성경이 이런 이상적인 이야기만 했다라면 저는 좀 약간 의심을 할 것 같아요. もし聖書の中にも理想的な話がずらーっと並んでいたら私も疑ったかもしれません。 근데 우리 인간의 가장 솔직한 모습을 다 파고드는 것이 하나님의 말씀이에요. でも私たち人間の最も正直な姿に突き刺してくるのが神様の御言葉なんですね。 아멘. アメン。 여러분 사기꾼들 조심하셔야 되는데 皆さん詐欺師には気をつけなくてはなりません。 이 사기꾼들은 항상 하는 얘기는 비슷한 것 같아요. 詐欺師はみんな似たようなことを言います。 이렇게만 하면 돈이 몇 배로 늘어나요 라고 해요. こういうふうにさえすればお金が何倍にも膨れ上がります。 막 돈을 긁어 모을 수 있어요 라고 もう 하죠. お金をかき集めても足りないくらいです。 이상적인 거죠. すごく理想的な話。 만약 진짜 그렇다라면 다 부자가 됐겠죠. もし本当にそうだったならばみんなお金持ちになったと思います。 그게 없다라는 거예요. でも 가짜라는 거예요. 実際はそうではない、偽りだということなんですね。 마찬가지로 하나님은 진리이시기 때문에 우리는 그 진리를 들을 준비가 되어 있어야 됩니다. 同じように神様は真理ですから私たちはこの真理を受け入れる準備をしなくてはなりません。
내가 진리를 받을 준비가 되어 있지 않으면 진리는 내 것이 될 수가 없어요. 私が真理を受け入れる準備ができていなかったら真理は私のものにはならないんです。 여러분의 삶에 많이 묶여져 있는 것들이 있다라면 반드시 내 안에 그 문제점이 있다라는 것을 주님께서는 말씀하실 것입니다. 皆さんの中ですごく縛られている、囚われている部分が人生であるならば、必ず主はその問題点を示してくださるんですね。 좀 기도해 주세요. 좀 안수해 주세요. 좀 어떻게 하나님 알아서 해 주세요가 아니라 祈ってください、安守してください、神様どうにかしてくださいではなくて、 성경을 보세요. 聖書を見てください。 그리고 성경이 통하여서 나에게 주시는 그 해결책을 하세요. 그러면 됩니다. そして聖書を通してそれを見ると自分に与えられる解決策があるんですけども、必ずそれを行ってください。 아멘. 요한복음 8장 32절 우리가 잘 아는 말씀이죠. ヨハネの8章の32節。 진리를 알지니 진리가 너희를 자유롭게 하리라. そしてあなた方は真理を知り、真理はあなた方を自由にします。 아멘. 주님의 말씀만이 우리를 자유케 할 수 있습니다. 主の御言葉だけが私たちを自由にすることができます。 아멘. 성경을 보면 미래에 대한 종말에 대한 약속들도 있다라는 것 여러분 아시죠? 皆さん聖書を見ると未来について、そして終わりの時代についての約束も書かれているということを知ってますね。 그 현실로 그 날이 우리에게 올 것입니다. 超現実的にその日は私たちに訪れます。 여러분도 그 날을 그래서 준비하셔야 됩니다. だから皆さんもその日のために備えなくてはなりません。 아멘. アメン。 자, 왜 우리가 평강을 누리지 못하는가? 우리가 배웠잖아요. 하나님의 말씀을 주의하지 않았다. なぜ私たちが平安を受けることができないのか。それは神様の御言葉に聞き従わなかったからだということが先ほども書いてありました。 에덴 동산에서부터 지금 오늘의 삶에 이르기까지 마찬가지 똑같은 문제들이 일어나고 있어요. エデンの園から今日のこの現在の生活に至るまで人間には同じ問題がずっと続いています。 근데 하나님의 말씀을 우리가 잘 이해해야 되는 것은 무엇이냐면 하나님은 우리의 잘못을 너 이거 잘못했지 이거 잘못했지 꼬집 흘려시는 것이 아니라 私たちが神様のことをよく知らなきゃいけないのは、神様は私たちの過ちをお前これができなかったね、あれができなかったねというふうにただ責め立てるためではなくて、 나를 멀리하면 너는 평강할 수 없다라는 것을 말씀하고 계시다라는 거예요. 私から離れてはあなたは平安の中にいることができないよということを今伝えているんです。 내 안으로 들어와야지 너는 평강할 수 있다라는 것입니다. 私の中にとどまるときに、入ってくるときにあなたは平安を得るんだよということを教えているんです。 아멘. アメン。 이 옆에 있는 분과 이 진리를 나누겠습니다. 周りの方とこの真理を分かち合いましょう。 참 평안은 평안한 장소에 있는 것이 아니다. 真の平安は楽な場所にあるのではありません。真の平安は楽な場所にあるのではありません。 참 평안은 하나님과 함께하는 것에 있다. 真の平安は神様と共に、神様の中に 도도마르 とどまるところにあります。真の平安は神様の中にとどまるところにあります。 아멘. アメン。 제가 어렸을 때 이 브라질의 예전 교회에 엄청 큰 기도원이 있었어요. 私が幼い頃ブラジルにいた時ですね、教会に大きな祈祷園があったんです。 그래서 정말 몇 에이커가 되는 너무 큰 기도원이어서 다 숲이에요, 숲. 本当に数エンカーというふうになるくらい、もう周り見渡したら全部森林ですごく大きい場所だったんですね。 그리고 이 저녁이 되면 바로 코앞도 안 보일 정도로 불이 없으니까 깜깜해요. そして明かりがないので夜になるともう目の前も見えなくなるくらい真っ暗なんです。 그리고 그 옛날 당시니까 이 전기 제너레이터가 있잖아요. 켜도 정말 전기가 약해요. 그래서 보일랑 말랑. それも本当に数十年前の話ですから、これを電気をつけたとしても見えるか見えないかの弱い電気しかなかったんです。 근데 이제 어린 제가 저녁에 자잖아요. で、幼かった私が夜寝ますね。 근데 새벽 한 2, 3시쯤에 화장실에 가고 싶어. 夜中の2、3時トイレに行きたい。 아, 너무 무서워. いや、怖すぎる。 막 갈등이 내 안에 있는 거예요. 화장실 가라 가 마라. 自分の中で葛藤があるんですね。トイレに行くか我慢するか、行くか我慢するか。 참고 참아요. 我慢して我慢して我慢するんですね。 근데 더 이상 못 견뎌요, 이제는. でももうこれ以上我慢できない。 그럼 어떻게 하느냐? それどうするか。 저의 백기사가 되시는 우리 아버지나 어머니를 깨웁니다. そして自分の盾となる父か母を起こすんです。 상황은 여전해요. 칠흑과 같이 어두워요. もう状況は同じなんですね。全く見えない真っ暗闇です。
근데 제 마음은 더 이상 무서워하지 않고 그 장소에 갈 수가 있게 돼요. でも幼い私の心はもうこれ以上怖がらずにそのトイレまで行くことができるんです。 여러분 이것을 잘 이해하셔야 돼요. 이 공식을 잘 이해하셔야 돼요. この公式をですね、皆さんよく理解してほしいと思います。 갑자기 화장실이 밝아진 게 아니죠. 突然トイレが明るくなったわけではありません。 해가 뜬 게 아니에요. 그대로예요. 日が 그대로. 昇ったのでもなくてそのまま真っ暗なんです。 그러나 내 마음에 평강을 주시는 분이 나와 함께 계셨기 때문에 그곳을 갈 수가 있는 거예요. でも私の心に平安を与えてくれるその父、母がいたから私はそこに行くことができたんですね。 이것이 바로 인간의 원래 모습이에요. これが元々の人間の姿なんです。 우리의 삶 속에 여러 가지 어려운 일들이 있는 것은 내가 막을 수가 없어요. 私たちの人生にいろんなさまざまな苦難、苦しみがやってくるというのは私たちはこれを避けることはできません。 낮이 있고 저녁이 있는 것처럼 밤은 언제든지 옵니다. 반드시 와요. 昼があって夜があるようにこの夜というのは必ずやってくるんです。 그러나 그 밤을 어떻게 이겨내는가가 더 중요하다라는 것이에요. しかしこの夜が来た時にどのように打ち勝つか、これがもっと重要なんですね。 아멘. アメン。 하나님과 함께 거하실 때 내 안에 평강이 있다라는 것을 꼭 기억하시길 바랍니다. 神様の中にとどまる時に私に平安が与えられるということを必ず覚えてください。 아멘. 이 이사야서의 말씀은 우리를 꾸짖고자 하시는 말씀보다는 ですからイザヤ書の御言葉は私たちを責め立てるような御言葉よりは、 이 꾸짖는 것은 과정에 불과해요. この主が私たちを責め立てるというのは過程に過ぎません。 최종 목적은 우리가 하나님께로 돌이키기를 기다리신다라는 것입니다. 神様の最終目的というのは私たちが神様に立ち返ることなんです。 아멘. 마태복음 11장 28절 예수님께서 우리에게 이렇게 말씀하고 계십니다. マタイの11章28節 수고하고 무거운 짐진 자들아 다 내게로 오라 내가 너희를 쉬게 하리라. すべて疲れた人、重荷を負っている人は私のところに来なさい。私があなた方を休ませてあげます。 아멘. 여기 보시듯이 네가 안식할 수 있는 곳으로 데려가겠다라고 하시는 것이 아니라 ここに書いてあるように、あなたが休める場所に連れて行ってあげるよではなくて、 네가 내게로 오기만 하면 나로 인해서 너는 쉼을 얻을 수 있다라는 것을 말하고 있어요. あなたが私のところに来るならば私によってあなたは安らぎ、休みを得るんだよっていう御言葉なんです。 아멘. 여호와 샬롬이라는 것은 뭘 의미하냐면 평화의 하나님을 의미합니다. ジョホバシャロンというのはどういう意味かというと、平和の神様という意味なんですね。 평화를 주시는 하나님이 아니라 하나님 자체가 평화다라는 것이에요. 平和をくださる神ではなくて、神様そのご自身が平和なんです。 아멘. アメン。 우리는 그분 안에 있을 때 온전한 평화를 누릴 수가 있게 됩니다. 私たちはその方の中にとどまるときに完全な平安を受けることができます。 아멘. 제가 오늘 말씀을 이렇게 쭉 묵상하면서 처음에 창세기를 읽어야 되겠다는 생각이 들었어요. 私は今日のメッセージをずっと準備しながら黙想しながら創世記を読まなきゃいけないなと思いました。 그래서 2장부터 쭉 읽어 내려갔거든요. で2章からですね、ずっと読んでいったんです。 근데 점점 읽어가면서 뭔가 잘못됐다라는 것을 느끼게 됩니다. で読みながらですね、あれなんかちょっと違うかなって感じました。 하나님의 평화가 평강이 아니라 神様の平和、 해안 또 平安がですね、 이게 아니라 자꾸 심판에 대한 기록들이 쭉 나오는 거예요. 심판에 대한 そのずっと読み進めていくと、神様の平安ではなくて裁きについて書いてあるんです。 내가 다른 성경을 읽어야 되는데 잘못 읽고 있는 건가 막 그런 갈등이 내 안에 생기는 거예요. 他の聖書の聖句を読むべきだったかな、創世記じゃなかったかなという葛藤を覚えました。 근데 제가 이번에는 새롭게 좀 경험한 게 뭐냐면 でも今回も新しく経験したことは何かというと、 성경의 신비는 뭐냐면 내가 읽고 싶은 성경을 찾지 마시고요. この聖書の神秘的な部分というのは何かというと、自分が皆さん読みたい箇所を探さないでください。 내가 꼭 피하고 싶은 말씀을 찾아다니셔야 돼요. 逆にですね、自分が読みたくない、避けたいその箇所に行ってください。 그러다 보면 그 말씀 안에 더 깊은 하나님의 은혜가 보여지게 돼요. そうするとその御言葉の中により深い神様の恵みが見えるようになります。アメン。アメン。
창세기 2장부터 쭉 내려오면 노아 홍수 사건까지 일어나고 막 있잖아요. 막 이 심판들이 있어요. この創世記2章からですね読み進めていくとノアの洪水とか、裁きがずらっと書いてあります。 에덴 동산에서 쫓겨나서 영원한 생명에서 이제는 제한된 생명을 살게 돼요. エデンの園から追い出されて永遠の命からもう制限されたこの命を生きるようになってしまった。 그리고 아담 같은 경우는 900살까지 막 살아요. 장수 시대를 こ 살아요. のアダムはですね900歳本当にこの長寿時代だったんですねその時は。 근데 항상 그렇게 산 것이 아니라 창세기 5장까지 노아 홍수 그 시대만까지만 900살로 살아요. でもずっとその長寿時代が続いたのではなくてノアの洪水までがその長寿時代が続いたんです。 노아 홍수 시대를 맞이하면서 급격히 사람의 수명이 쫙 줄어들어요. このノアの洪水があって後人間のこの寿命というのはとてもこう大幅に縮みました。 자, 창세기 6장 3절 말씀입니다. 創世記6章の3節 여호와께서 이르시되 나의 영이 영원히 사람과 함께 하지 아니하리니 이는 그들이 육신이 됨이라 그러나 그들의 날은 120년이 되리라 하시니라. そこで主は私の霊は永遠常しえには人のうちにとどまらないであろう。それは人が肉に過ぎないからだ。それで人の弱いは120年にしようと仰せられた。 자, 이 순서를 주목하시길 바랍니다. この順序に注目してください。 영원히 살던 인간이 장수 시대 900살의 시대를 살다가 永遠に生きていた人間が長寿時代900年生きる時代に住んでいたんです、 그리고 ね。 노아 홍수의 때가 찾아와서 120살까지 살게 됩니다. そしてノアの洪水 평균적으로 があって平均その120歳になりました。 근데 지금 우리 시대에 120살 사는 건 엄청 장수하는 거죠. でも皆さん今私たちの時代で120歳生きていたらもうすごい長寿ですよね。 이 국제보건기구를 찾아보니까 선진국은 평균 80 그리고 나머지는 70세라고 되어 있더라고요. で私がちょっと調べてみたらこの先進国では平均80歳そして他の国、途上国とかでは70歳というふうに今書いてあったんです、ね。 자, 성경은 극현실이라고 말씀드렸잖아요. で聖書は超現実だと先ほど話しました。 자, 시편 90편에 10절 이런 말씀이 있습니다. 詩編の90編の10節 우리의 연수가 70이요 강건하면 80이라도 그 연수의 자랑은 수고와 슬픔뿐이요 신속히 가니 우리가 날아가나이다. 私たちの弱いは70年健やかであっても80年しかもその誇りとするところは労苦と災いです。それは早く過ぎ去り私たちも飛び去るのです。 이렇게 자꾸 수명이 줄어드는 것을 보면서 하나님의 심판이 아니야라고 자꾸 그런 마음이 드는 거예요. このように寿命がどんどん縮んでいくのを聖書を通して見ながら神様の裁きではないかなと思ったんですね。 근데 저에게 크게 찾아온 조명하는 말씀이 있었는데 뭐냐면 그게 탕자 이야기였어요. でもこれと同時に私に訪れたその話があったんですけどもそれが放蕩息子の話でした。 그리고 그 안에 더 깊은 하나님의 은혜가 보이게 됨을 깨달습니다. そしてその中にさらに深い神様の恵みが見えるようになっていったんです。 어떤 부분이었냐면 누가복음 15장 12절 13절에 있습니다. どの部分かというとルカの15章の12、13節 그 둘째가 아버지에게 말하되 아버지여 재산 중에서 내게 돌아올 분깃을 내게 주소서 하는지라 아버지가 그 살림을 각각 나눠 주었더니 弟が父にお父さん私に財産の分け前をくださいと言った。それで父は寝台を2人に分けてやった。 그 후 며칠이 안 되어 둘째 아들이 재물을 다 모아가지고 먼 나라에 가서 거기서 허랑방탕하여 그 재산을 낭비하더니라고 되어 それから幾日も経たぬうちに弟は何もかもまとめて遠い国に旅立った。そしてそこで放蕩して湯水のように財産を使ってしまった。 저에게 들어온 이 구절, 이 단어들이 뭐냐면 둘째 아들이 아버지의 재물을 다 모아가지고 먼 나라에 가서 그 재산을 낭비했다라는 거예요. で私に来た内容としてはこう2番目の弟がですね荷物何もかもまとめて遠い国に行って父が分けてくれた財産を湯水のように使い果たしてしまった。 제가 예전에 보지 않았던 부분들인데 이게 뭐냐면 제가 깨달은 게 こ 뭐냐면 の以前はただ読んでいた部分あまり深く考えていなかった部分だけれども今回何を悟ったかというと 탕자가 아버지를 떠나가서 먼 나라에서 살 수 있었던 이유가 무엇이냐라는 거예요. この放蕩息子がですね遠い国に旅立って父から離れていったのにそこで暮らしていけた理由は何だったのか。
탕자가 자기 힘으로 일을 해서 돈 벌어서 살았습니까? この放蕩息子は自分の力で働いてお金を稼いで生活しましたか？ 아버지의 받은 그 재산 때문에 살 수 있었다라는 것을 볼 수가 있게 되었는데 父から与えられた財産のおかげで生きていけたというのが入ってきたんですね。 그는 아버지를 떠나갔지만 여전히 아버지의 재산이라는 보살핌 속에 또 도움 속에 살고 있었다라는 것이에요. 彼は父のもと離れていたけれども、相変わらず父の守り、父から与えられたものを持って生きていったんです。 은혜의 흔적 속에 그는 여전히 살고 있었다라는 것이 아버지에게 떠나간 것이 아니라 완전히 だからそれはどういう意味かというと、完全に父から離れたというよりは、父のその恵みの後を持っていまだに生きていたんです。 우리가 창세기를 보면은요 우리가 하나님을 떠나가요. 創世記を見ると、私たちが神様から離れていきます。 영생에서부터 떠나가요. 私たちが永遠の命から離れてしまいます。 그래서 우리는 지속적으로 우리 인생의 수명이 줄어듭니다라고 하고 있지만 그 하루하루를 살고 있는 은혜 또한 누구 것이냐라는 것입니다. だから私たちはただ見ると、もう人間の寿命がどんどん縮んでいますというふうにしか見えないけれども、その今のこの一日一日も誰のおかげで生きているかということなんですね。 하나님 아버지의 재산 그 은혜 때문에 오늘 내가 살고 있다라는 것을 절대 잊어버리시면 안 돼요. 父なる神様のその財産の分け前、その恵みの後によって今日も私たちが息をして生きているということを忘れてはなりません。 우리는 자꾸 하나님의 은혜의 시간을 허비하고 있습니다. 세상 사는데 죄 짓는데. 私たちはこの世を生きながら、罪を犯しながら、神様が与えてくださった恵みの時間を無駄にしながら生きています。 우리가 하나님이었으면 그 자리에 바로 그 생명을 끊으시죠. 바로. 私たちが神様だったら、その場でその命をすぐに絶ってしまうかもしれません。 아직도 여전히 그 은혜를 우리의 삶 속 매일매일 속에 주시고 계시다라는 것이에요. しかし、いまだに神様はこの恵みを私たちの毎日毎日のこの生活に与えてくださっているということなんです。 여러분이 이 은혜를 알고 계십니까? 라는 것을 한번 다시 질문해 봐야 돼요. 皆さんが自分自身に、私は果たしてこの恵みを本当に知っているのかということを聞いてみてください。 내가 사는 것 같지만 내가 사는 게 아니에요. だから自分が生きているかのように思えるけれども、実際は自分が生きているのではないんです。 내가 하나님한테 잘하는 것 같지만 예배 드리는 것 같지만 이것이 하나님의 은혜의 밑바탕이 있었기 때문에 할 수 있는 것이에요. 自分が神様に何かを捧げる、神様に礼拝を捧げているかのように見えるけれども、これが神様の恵みの恵みというのが私たちの一番下で支えているからできることなんですね。 오늘 우리가 호흡을 지금 이 순간에도 쉬고 있는 것은 하나님의 은혜예요. 今この時間も私たちが呼吸ができているというのもまた神様の恵みなんです。 나는 여전히 내 멋대로 살고 내 뜻대로 살고 내 방식대로 살고 있어도 하나님의 은혜는 여전히 우리 가장 가운데 나를 붙들고 계시다라는 사실을 잊어버리지 마시길 바랍니다. 私は相変わらず自分勝手に生きる、自分の欲のまま生きる、自分の思うままに生きているとしても、神様の恵みはいつも私たちの周りにあって、私たちを今日も生かしているわけであります。 아멘. アメン。 이사야서 42장 3절 5절 보시면은요. イザヤの42章の3、4節。 상고ですね. 3、5。 상한 갈대를 꺾지 아니하며 꺼져가는 등불을 끄지 아니하고 진실로 정의를 시행할 것이며 彼は傷んだ足を折ることもなく、くすぶる刀身を消すこともなく、誠をもって公義をもたらす。 이렇게 연약한 사람들이라 할지라도 꺾어버리지 않으신다라는 것입니다. このように弱い足だとしても、これを折らないということなんですね。 5절 보시면 하늘을 창조하여 펴시고 땅과 그 소산을 내시며 땅 위에 백성에게 호흡을 주시며 땅에 행하는 자에게 영을 생명을 주시는 하나님 여호와께서 이같이 말씀하시되 天を作り出し、これを引き延べ、地とその産物を押し広め、その上の民に息を与え、この上を歩む者に霊を授けた神なる主はこう仰せられる。 인간의 가장 착각 중에 착각이 뭔 줄 알아요? 人間が一番勘違いしていることなんだと思いますか？ 태어나는 그 순간부터 죽는 그 순간까지 내가 살고 있다라고 생각하는 거예요. 生まれたその時から死ぬその時まで自分が生きたと思うことなんです。 하나님이 이 땅에 우리를 보내주셨고요. 神様がこの地上に私たちを送ってくださいました。 그 때에 따라서 살게 하셨고요. そしてその時にかなうように人生を与えてくださったんです。 하나님의 때 우리를 다시 부르실 것입니다. そして神様の時になると私たちを再び呼ばれます。
이것이 전체적인 어떤 것으로 운영되느냐 하나님의 은혜로 운영된다라는 것입니다. この全体がどのように運営されているか、神様の恵みによって運営されています。 아멘. アメン。 이 큰 은혜가 매일 우리의 삶 속에 경험되어진다라면 여러 가지 이 땅에서 있는 일들은 더 이상 큰 일이 되지 않게 돼요. この大きな恵みが私たちの心に来て、私たちがこれを日常生活でも感じることができるならば、私たちの人生で起こるいろんな苦難苦しみというのはもはや大きい壁には見えなくなります。 더 이상 산이 산이 아니에요. もはや山が山には見えなくなるんです 아주 ね。 작은 아무것도 아닌 것들이 되게 됩니다. 하나님이 보이게 되면. 神様が見えるようになると、その山は小さいちっぽけなものになってしまいます。 참 평강은 쉬운 편한 곳이 아니라 真の平安は楽な場所、簡単な場所ではなくて、 나를 오늘도 사랑하시고 나를 기다리고 계시는 그 아버지를 볼 때 참 평강이 우리에게 찾아오게 되는 것입니다. 今日も私を愛して、今日も私を待ってくださるその父のもとに行くときに、真の平安が私たちを覆うようになっています。 아멘. 천국이라는 곳은 보이지 않는 그곳에 있는 것이 아니라 だから天国という場所は見えない向こうにあるのではなくて、 지금 내 삶이 전쟁터라 할지라도 今自分の人生は戦場だとしても、 하나님과 함께 동행하고 있으면 그것이 하나님의 나라입니다. 神様と共に今共に歩んでいるならば、その場所が神の御国になるんです。 그리고 그것이 천국이 되게 됩니다. そしてそこが天国になります。 아멘. アメン。 아름답게 설교를 마치고 싶지만 또 기억해야 될 것도 있죠. 美しくこのようにですね、メッセージを終えたいんですけども、また一つ知らなくてはならないこともあります。 아버지께 받은 탕자의 재산도 끝이 있었어요. 父から受けた放蕩息子のその財産の分け前にも終わりがありました。 영원한 것이 아니었어요. だから永遠ではなかったんです。 우리에게 주어진 시간도 영원할 것 같지만 영원한 것이 아니에요. 私たちに与えられた時間も永遠のように思えるけれども永遠ではありません。 그 은혜의 시간이 있을 때 우리는 바로 하나님께 돌이켜야 됩니다. この恵みの時間が与えられているときに、私たちはすぐに神様に立ち返らなくてはなりません。 아멘. 고린도후서 6장 1절에서 2절이요. 第2コリント6章の2節 1세트 2세트. 우리가 하나님과 함께 일하는 자로서 너희를 권하노니 하나님의 은혜를 헛되이 받지 말라. 私たちは神と共に働く者としてあなた方に懇願します。神の恵みを無駄に受けないようにしてください。 이르시되 내가 은혜 베풀 때에 너에게 듣고 구원의 날에 너를 도왔다 하셨으니 보라 지금은 은혜 받을 만한 때요 보라 지금은 구원의 날이로다. 神は言われます。私は恵みの時にあなたに答え、救いの日にあなたを助けた。確かに今は恵みの時、今は救いの日です。 아멘. アメン。 모든 것은 토끼가 아리마스. すべてには時があるんです。 이 토끼 안에서 깡충깡충 토끼가 아니라 그 시간대 안에서 この時っていうと韓国語でウサギという意味なので、時って言った後にウサギのことではありませんという話だったですね。 하나님의 때에 돌아가셔야 돼요. この時がある時に、神様の時がある時に戻らなくてはなりません。 아멘. 우리 교회 처음 오시는 분들도 계시니까 이 말씀을 읽고 마치도록 하겠습니다. 私たちの教会に、初めて来られた方とか最近来られた方もいらっしゃると思うので、この御言葉を読んで終えたいと思います。 어떻게 하나님 아버지께로 돌아갈 수 있는가? どのようにして父なる神様に戻ることができるのか。 요한복음 14장 2절에서 6절까지 ヨハネの 말씀드리겠습니다. 14章2節から読んでいきます。 내 아버지 집에 거할 것이 많도다. 그렇지 않으면 너희에게 일렀으리라. 내가 너희를 위하여 거처를 예비하러 가노니. 私の父の家には住まいがたくさんあります。もしなかったならあなた方に言っておいたでしょう。あなた方のために私は場所を備えに行くのです。 예수님께서 하시는 말씀이죠. これはイエス様が今話している言葉です。 가서 너희를 위하여 거처를 예비하면 내가 다시 와서 너희를 내게로 영접하여 나 있는 곳에 너희도 있게 하리라. 私が行ってあなた方に場所を備えたら、また来てあなた方を私のもとに迎えます。私のいるところにあなた方をもおらせるためです。 내가 어디로 가든지 그 길을 너희가 아느니라. 私の行く道はあなた方も知っています。 그러니까 도마도 우리와 똑같은 지금 생각으로 말하는 거예요. 그곳이 어디입니까? だからトマスも今私たちと同じ疑問を持ってるんですね。それはどこですかと。 도마가 이르되 주여 주께서 어디로 가시는지 우리가 알지 못하거늘 그
하나님 아버지께로 가는 길을 어찌 알겠사옵니까? トマスはイエスに言った。主よ、どこへいらっしゃるのか私たちには分かりません。どうしてその道が私たちに分かりましょう。 아버지께로 가는 길이 어떤 길입니까, 예수님? 主よ、父なる神様に行く道ってどういう道ですかと 우리가 가지고 있는 질문이죠. 私たちが持っているこの質問、疑問です 자, ね。 6절입니다. 6節 예수께서 이르시되 내가 곧 길이요 진리요 생명이니 날로 말미암지 않고는 아버지께로 올 자가 없느니라. イエスは彼に言われた。私が道であり真理であり命なのです。私を通してでなければ誰一人父の身元に来ることはありません。 아멘. アメン。 우리가 하나님 아버지께로 가기 위해서는 반드시 예수님 안에 있어야 됩니다. 私たちが父なる神様の身元に行くためには必ずイエス様の中にいなくてはなりません。 아멘. 회개하여서 죄 사함을 받고 悔い改めて罪の許しを受けて 예수님을 왕으로 모시며 이 땅에서 살아가야 됩니다. イエス様を王として迎え入れてこの地上で生きていかなくてはなりません。 그리고 다시 예수님이 우리를 데려가러 오실 때에 그때 아버지의 집으로 가게 되는 것이에요. そして再びイエス様が私たちを迎えに来られた時にその時私たちは父の家、父の身元に行くことになります。 아멘. 그래서 노아의 홍수 때의 상징적인 방주가 바로 예수님이 되어 주십니다. だからノアの洪水の時の象徴であった箱舟というのがまさにイエス様が今箱舟の役割をしてくださっています。 아멘. アメン。 우리 인생에는 수많은 고난과 연단이 앞으로도 있을 거예요. 저는 그것이 없어진다라는 것을 말하는 것이 아니에요. 私たちの人生にはこれからもですね、本当にさまざまな苦難、苦しみというのがあります。私は決してこれがなくなりますとは言いません。 그러나 우리가 이것을 이길 수 있는 유일한 방법은 말씀 속에서 나의 문제점을 발견하고 그 힘을 얻는 것에 있어요. しかし私たちがこれに打ち勝つ唯一の解決策は御言葉の中でこの解決策を見てそこから私たちがその通りに行って勝利していくということしかないんです。 아멘. アメン。 내 안에 문제를 해결해야지 평강이 찾아와요. 이것이 답이에요. 自分の中の問題点を解決するこれが答えなんです。アメン。 모든 일에 승리하시는 여호와 샬롬과 함께 하시는 저와 여러분 되시길 축복합니다. すべてのことに勝利するジョホワシャロンと共にいる皆さんと私になるように主の皆で祝福します。 아멘. 우리 같이 アメン。お 기도하시겠습니다. 祈りします。